না, আমার লগে নেও বেটি। ও বেটি, বাবা, আমার লগে নেও বেটি, পড়ি। আয় না, আব্বা। না রে ফুয়া, আমারে জিতা মারিলিবে রে। কা মারিস রে ভাই? কা মারিস রে ভাই? কা মারিস রে ভাই? অইছে, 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 উবা। আচ্ছা রে তেরা, তুই এলাকার মানুষ অইয়া না নি? এলাকার মানষর রড চুরি করলি। হ্যাঁ? ইখান বুঝবায়নে বা বাদে। আগে কও, ধরলায় কিলা, অখান কও। তাইন তো ধরছইন না, তাইন তো ভদ্রলোক। ও খরাপর ফুয়া তো একে ধরছে। আমরা তো ধরছি, আমরা। তোমারে ধরছে না, এই, মার। খাতির করতো নি, তোমারে ধরছে না। এই, আর মারিও না, আর মারিও না, উবা, উবা, উবা। উবা, আর মারিও না। এই, উবা, আর মারিও না, উবা। বিষয়টা বুঝি। আচ্ছা, ইতা চুরি ছাড়তায় নায় তুমি? ইতা চুরি ছাড়তায় নায়? ইতা চুরি আর কতদিন করবায়? ধরা বাদে মারিয়া করিয়া চুরি ছাড়তায় রে। আনা মারিয়া যদি কইতা পারে নি বা মেম্বার সাব, আনা মারিয়া যদি কইতো তারা। তোরে খাতির করবো নি? তোরে চুরির ধরছে, তোরে আনা মারিয়া কইতো নি? তোরে মারতো এই বেটা জুতা এখান দি মালা দিলে কেনে, দুখান দি দিলে না? অইছে রে মেম্বার সাব। ও চাচা, ও দরকার। ওই যে জুতা আনতা দিছে, ও দে, বেটিন্তর জুতা, বেটার গলাত। ও, ইমন ভাই, বেটাইন্তর জুতা অখন তো দেও। বাচ্চা কিতা কইবো? বেটিন্তর জুতা দিয়াও তো তুমার হায়া শরম আর না। তুমার যুদি হায়া শরম আইতো না, তে তো চুরি ছাড়ি দিলায় নে। বাপরে পেরেশানি করিয়া মাররায়, বউরে হারাদিন দৌড়াইরায়, ইতা কেনে? তুমি ছাড়ো না কেনে চুরি? কাম কাজ করতায় পারো না? ইস রে বা, কত স্মার্ট বেটা, আত্তির লাখান বেটা, যেছা কাম করতো পারবো বেটা, হ্যাঁ? আর দেখরায় নিউজ এনে চুরি চামারি করে, ইতা কিতার লাগি রে বাবা খরচ কছাইন? ও মেম্বার সাব, আপনে তো মেম্বার, আমি আপনারে ভোট দিছি, চেয়ারম্যানর গেছে থাকি একটা কাজ করতা পারবা নি? কিতা কাম কও বুঝি দে। ও কাম অইলো কি, এই বাড়ি উঠি মারি না কিন্তু। কইলা বাড়ি মারতাম না। কাম অইলো কি, ওই যে চুরি করার একটা লাইসেন্স যদি দিত চেয়ারম্যানে, আপনে মেম্বার, আপনার প্রতিনিধি, আপনে যদি একটু সুপারিশ করতা। চুরির সার্টিফিকেট? ও তো মনে করো একটা সার্টিফিকেট দিলে মনে করো কোনো আর যদি ধরা খায়, বাচ্চা যে মাইর মারে, আচ্ছা। তখন আমি সার্টিফিকেট দেখাইমু। ও দেখ, আমার চুরির সার্টিফিকেট আছে, চেয়ারম্যান সাবে দিছইন। তো মারলো না নে, যে টেকার ফুয়াইন্তে মারো, খাইছলা তো লাগে। চেয়ারম্যানে তোরে চুরির সার্টিফিকেট, ওগুতা ও, আপনে যদি এটা কইয়া দিতা। চেয়ারম্যানে তোরে চুরির সার্টিফিকেট, তুই চুরি কইরা ওখান দেখাইতে নাই? ও ভাই, ও ভাই, ওর ভাই। ও ভাই, ওর ভাই। উঠিয়া বও, ভাই, উঠিয়া বও। এ বেটা ইমন, ইতা ফুয়া চিন্তা করতে বুঝলে নি? আমার মেম্বারি খাইলিতো বেটা, আমারে ঘরো পাঠাইলিতো এ। চেয়ারম্যানর চাকরি যাইবো কি বেটা? বুঝাই কইলিতো না নি? আমরা চাইরাম তুমি চুরি ছাড়তায়, আর তুমি কইরায় চুরির সার্টিফিকেট দিতা মেম্বার সাবে। ওই ইমন ভাই, চুরি তো সহজ কাম না নি, এর লাগি যেটা পারি ওটা তো করতাম না নি, এর লাগি ওরা সার্টিফিকেট যদি থাকতো, মাইনষে মারলেও খান পতাকা সামনে নিলাম না, নিয়া কইলাম না, আমার অনুমতি আছে, মাইর গুতা কম খাইলাম না ভাই। ইয়া আল্লাহ, মেম্বার সাব, ই তো বড় বিপদো পড়লাম। বিপদ তারে বুলে চুরির সার্টিফিকেট দিতা। আচ্ছা, তার বাপরে কইছইন নি আইবার লাগি? ওই তার বাপরে খবর করাইছি। আচ্ছা, তুই চুরি ছাড়তে নায়? তুই চুরি ছাড়তে নায়? ও বেটি, না ভাই, দেখো চাই। আর হাসি না গো ভাই, আমার জানো তো নিচে দইয়া। ও মেম্বার সাব, না, আমি তো ভোট আপনারে দিছি। তোরে সার্টিফিকেট দিতাম। ইমন, উঠা, উঠা, উঠা। আপনে না তো। সার্টিফিকেট দিতে আর করে ও ভাই, কই, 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 বাকি এই, শিখু জীবনে ইয়াল্লা, তো ঠেঙ্গা একটা দেখ। এ রে, তেরা মিয়া বান্দা কেনে জুতা গলাত নি বেটা, আস্তা কি জুতা? বাবা, জুতা তো ওটা ওই বেটিন্তর জুতা তো। আর বাতিসটা, আর বাতিসটা কই যাবো? আর বাতিসটা। এ, সারিয়া, উবা, মায়া দেখাই। তোমার কামাইয়ারা কাম করতোই নাই। ইমনর রডর বান্ডিল নিছইন কি? আচ্ছা রে ভাই, এর মাঝে তো আমি দিতে আসলাম রে বা। সারা বান্ডিল আমি তুলাত দিতাম পারছি না। কয় বাতিসটা দি? কয়েকটা দিতাম আসলাম, আব্বা। এই বেটা, কয়েকটা, কয়েকটা করি কয়দিন ধরি নি রে? কয়দিন ধরি তার রড তুলি রে? যেদিন টেকা ফুরাই যায়, ওদিন নেই রে বাবা ভাই। ইমনর আডামত রডর বান্ডিল। এ দুইটা চাইরটা করি করি আস্তা বান্ডিলের নাম নিছে কি? আই শেষ মেশ তো জোড়া খাইলিছে। বাপ যখন আইছে তো গুলিয়া দেবো। কিতা? বাপ। তোমার শরম হায়া আছে নি? গুলিয়া দেবো রে বা, গুলিয়া দেবো, গুলিয়া দেবো, সব জানা। ও বা, চাচা, এরে, তোমরা কিতা তার চুরি ছাড়াইতায় নায়, বুঝাইতায় নায়? বাবা, বাচ্চা রে বাবা, ফুয়া কোথায় গেল? আচ্ছা, পুলিশও দিলাইতাম। ও বেটা ইমন, তার বাপ আইছে তখন ওকে খুলিয়া দে, বান খুলিয়া দে, চাচা, বুঝা। বাপর খাতিরে। বাবা, কিতা করতাম? দুইবার আর বিদেশ গেছি। চুরি কুলো, চুরি দুইবার বিদেশ গেছি, এর বাদে বিদেশ গেছি না, তারও চুরি খাইছিল কে? ও বেটাই। বাবা রে, তোর উগা গলা তার জুতা বাপ মালা। যখন আইছে, ও মালা গেছে, ও খুলো। ও জুতার মালা গেছে, খুলিল। নাই, কেমনে ওই যে মেম্বার, এক জুতার মালা আনতা ইমন ভাইয়ে দেওয়াইছে না, আপনে দেওয়াইলা, ভোটটা কিন্তু আপনারে দিছি। তাও বেটিন্তর জুতা দিছে রে, ও তোর খাইছ জুতা তে, দিছে। তোর খাইছ তে। জুতার মধ্যে সিলা 32 তোমার সিলাই। এবলা বুঝছো তুই বেটা, জুতা মারি দে রে, আমার কপাল লইকান। বাবা, কপাল মারছি না। তোমার বুয়ায় চুরির সামনে তুই তো বুঝলাম। চুরি করার লাগি। বাবারে, আমি বিপদো পড়ি গেছি, ফুয়ারে লইয়া, ই ফুয়া লাগি আমি যে আমার বেসাত খুয়াই গেছি, এর বাদে ছুরি চালাইতাম পারি না। আমি দুনিয়াত একটা দেখছি রে বা, বুঝছো না? মার ফুয়ারে। বাবা, আমি দিতা কিতা? মাইর তো বহুত মারছো না, আর ইনো জগৎটা কিতা? অই যাইতা। অই যাইতা, সমাধান অই গেছে, তুমি তো যাইতা। তুমি আমারে মারলায় নু, বাসুর মাই মারলায়। মারিলে শেষ অই যায় নি? শেষ নায় নি? তুমি অখন মুসলকা দিয়া যাইবায়, আর কুনুদিন চুরি করবায় না। তুমার বাপ আর তুমার অখান কইয়া যা, অখান আমি কইয়া যা। জগৎ পারি না, অত কথা তো। কানো ধরো, কানো ধরো। ও বা, ও ভূত। আমার বউর কান্দাত কানো ধরতাছি। আর বাজু চুরি করার তুমার হায়া শরম অয়। এ, তুমরা মারিও না, আমরা মাতরাম। সারা জীবন গরু রাখলাম, 1.5 টেকার ফুয়া, আর আমারে আইজকে মারলায় তুমরা। অনো তুই, অনো তোর বাপর সামনে জবানবন্দি দিয়া যা। ইয়াল্লা রে বা তেরা, তোর মুখা চাইতে না নে, আমার দুঃখ লাগে, কষ্ট লাগে। এক লগে ছোটতাই বড় অইছি, আর তুই অখন চুরি চেঁচামি করস, তোর লগে চলতামও পারি না। মাইনষে কিতা কইবো কছাই, ইতা ছাড়ি দে রে ভাই। ওরে বাবা, অখন তো কত নমুনার মাত মাতবায়, বুঝছো নি? অখন তো আমার বাপ আইছইন, বউরে দেখিয়া মাতরায়। তুমার সামনে যে কতটা মারলো, এই সময় ধরলায় না। ধরছো, কতটা যখন খাইয়া আসছি তখন। এগুন বাটের গুন খাইছো। এই ইমন ভাই, যাইগি তে, অনুমতি দাও। মেম্বার সাব, যাউকগি তো। বউত মারা অইছে, চুরি ছাড়ি দে রে ভাই। আচ্ছা, চুরি ছাড়িয়া নানি, কুনু যদি কাম করতে চাস, আমার গেছে আইস। আমি একটা কামো লাগাইয়া দিমু নে। আচ্ছা, বাবা, ঠিক চাচা, আছে। তারে নিয়া বাড়িত নিয়া বালাইলাই বুঝাইও। ওই ইমন ভাই, ওই যে জুতা এখান, আর খান জুতা নিয়ে থাকতো, আমার বউয়ে ফেললো নে। যেহেতু এই জুতা আমারে কলঙ্ক করছে। তো খান, বেইজ্জত। এবলা তারে কিতা কইতে, এ কত নম্বর নাট দিলা সুরা, তারে কিতা কইতে। কত ভাই, তুমার ফুয়ার কুনু গ্যারান্টি তুমি দিয়া যাও। তুমার ফুয়া আর চুরি চুরি করবো নি? ওই যে বে, আইও মা। ও বাবা, আইও। তো মারছো রে, আমি শাসন, ইতা বা, ওলা ছাড়ি দিতায় নি? আচ্ছা, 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 আচ্ছা। লাইসেন্সের কথা তাই আপনার নলেজও দিলাম। আমার চউখর সামনে তো হরি যা। এ জীবনে ভালা অইতো না, মেম্বার সাব। জীবনে ভালা অইতো না। আমি তো কইতামও পারি না বেটা, বে, অত রড যে নিছে। ইখান তুমরা আগে তো আমারে ইঙ্গিত দিলায় না, বুলে আমার রড নাই অইলো। আগে আই তারে দরিয়া। রড তো তুরা তুরা করি নে। আমি তো মনো করছি মনো অয় মিস্ত্রি অকলে কামো লাগায়। অখন যুদি আতে নাতে না ধরা পড়তো, তে মিললো নে নি। ও, বাদ সেটা দেও। বাদ দিমু নে। আচ্ছা, আপনে কইছেন, কাজটা ঠিক করলা নি? কাজটা ঠিক করলাম না, কোন কাজটা? আচ্ছা, গ্রামের হক্কলে নয় তারে মারে চুর কইয়া। আচ্ছা, আপনে তো আটকাইতে আছলা, জানইন তো হে কুনতা করতে পারে না। আপনে ই মাইরো গিয়া শামিল অইলা কেনে? আল্লাহ মাবুদ, আমি যুদি না যাইতাম, মানষে আরে মারলো না, আমি তো আটকাইলাম। এলাকার একটা গরিব মানুষ, কামাই রোজগার করে না, আর কুনু জাগাত কামও পায় না, আর এর লাগি ফুতে বাই ফুতে হকলে ধরিয়া মারা শুরু করে। আরে বাপ রে বাপ, তুমার দেখি তার লাগি যে জ্বলা জ্বলের, আমি ছোট থাকি তার লগে বড় অইছি, আমার কিতা কষ্ট লাগের না নি? আমি যুদি না যাইতাম না নি, এলাকার মানষে আরো মারলা নে, মারতে মারতে তারে ছেঁচিলিলা নে। কেনে? আমি দেখছি না, সাইদ, রিয়াদ আর মেম্বার হকলে তারে মারের, তুমি আটকাইলায় না তখন? আল্লাহ, চুরি চুরে করছে। অখন যুদি তারা না মারে আর আমি যুদি নানি একবারে গিয়া বাধা দেই, মানষে কিতা কইবো? মানষে কইবো আমি চুরি করানিত শামিল। মানষে কিতা কইবো? মানষে মনো করবো তুমি চুরি করানিত শামিল। তুমি আটকাইলে কিতা অইলো? আটকাই একটু বুঝাই তারে ছাড়াইয়া দিতায়। তুমি বাইর থাকি বাঁচাইতায়। তুমি অযথা কেনে কাজিয়া কররায়? আমি তো আটকাইছি, আমি না আটকাইলে তো আরো মাইর খাইলো নে। আচ্ছা বাদ দেও, অখন কও আমার কিতা করা লাগবো, কও। অখন আর কিতা করতে পারবায়? কিছু করার আছে? হে যতখান মাইর খাইছে, রক্ত বার অইছে, যতখান কষ্ট পাইছে, এগুন ফিরাই দিতে পারবায়? কিচ্ছু তার ফিরাই দিতে পারতায় না। পারলে তারে ডক্টরো যাওয়ার লাগি কিছু টেকা দেও আর ওষুধ কিনিয়া দেও। মানে আর অত ফাকনামি মাত করতো না। তার না নিলা মাইর খাইয়া অভ্যাস আছে। ভিতরি মাইর খাইছে, কুনু কাটা উটা অইছে না, রক্ত বার অইছে না, বুঝছো নি? আবার চেটে দেওয়া যা। তার না নিলা মাইর খাইয়া অভ্যাস আছে, বউত মাইর খাইছে, তার বাদেও হে ঠিক অয় না। ইতার লাগি সবসময় মাইর খাইতো না নি? আল্লাহ, অত মাইর মারার বাদেও ঠিক অয় না, কিতা করবায় তুমি? নিজের উপরে বলে ঠিক অইবো, জানেন মাইর খায় করে, আরেকজনের উপরে করছে তার লাগি। আব্বা, আপনে কইন আপনার ফুয়ার সংসার আমি কিলাখান করতাম? হ্যাঁ, করতাম কি না করতাম না? অউ যে আমি দুই দিন পরে কই যে আমি আমার বাপর বাড়ি যাইতাম গি, আমি কিতা এমনে কইনি? হ্যাঁ, তাইনর সংসার কিলাখান করতাম? মাইনষে আমারে চুরর বউ, বাইরে ধরি তো, তোর বাবা ইনতে কত মাইর মারছে না, লম্বা বাত বাত দিয়া আমারে। এরে, আমারে মারিও না। তোমারে নাই বা, তাই রে। কেনে বেটিরে কইতে? কিতা করবে, কে বুঝাইতে কিন্তু? কদিন বাদে ও নিয়া আমার মানষর সামনে চাওয়াইতো আমারে। আমি কে চাওয়া লাগে? জুরবা জুর ধরা লাগে। ইটা কেনে? আমার আর কত তুই বেইজ্জত করতে, মানষর গেছে কত ছোট করতে। আমার যা ইজ্জত আছিল, বাপ দাদা যা আছিল, সব তো এই রে মা, কিতা রাঁধছত বে? কিতা রাঁধছত? আয়, খালি তো সংসার খাইতে আর ঘুমাইতে। আর কিতা পারে সংসার শুরু করতে? লাগবো না নি? ফোরা ফোরগো দেওয়া লাগবো না নি? বলি গুছি আনতে হইছে, এগুলো বিয়া দেওয়া লাগবো। মাথা নি, বালা বুড়া মাথা নি। দিন আর কাম নাই, যে বালা রাজার ফুয়ায় মাত দিছে দিলে। আব্বা, আপনে কারে কইরা? আমি বুঝলাম না তো, আপনে কারে কইরা? তাইন তাইনর চিন্তা আছে, তাইনর বইন। বালা এখান জাগাত বিয়াইতাম পারবো নি বেটা? এ? বালা এখান জাগাত বিয়াইতাম পারবো নি? চুরর বইন কইলেও তো নইছে। চুর মুখার কত চুকা অইয়া গিয়া, বাবা, আল্লাহ, ছি, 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 আল্লাহ, আমারে কেনে জিতা রাখছো তুমি? আমি যাইগি দুনিয়া এখান যাইগি, আর হে চুরি করতে থাকো। আমি আর দেখলাম না, বেইজ্জত অইলাম না, শুনলাম না। ছি। এই, তোর কিতা হায়া নাই দিবি? এই বিলাই কাজ তোমরা তো আছে, বেপা দিলে দৌড়িয়া যাই, এর তোর বুদ্ধি বাবা, না, বলতো না। এখন ও ভাই, ইটা কিতা হালত লাগিলে? তে ইন্দা কিছু দইয়া না দরকার কিতা? বান্দে ফিটো আছে, বারা গুনতে ফিটলো নে, মনে মানলো নে। ইগোর আনিয়া বউয়ে, বউয়ে মাতে, তুমিও মাতো, ইটা কিতা হালত লাগিলে বা? এলিমা, কিতা রাঁধছো বে, একটু করো। ভাই, কিতা রানছি, অখান তুমি চিন্তা কররায়। আর তুমি যে কিতা কররায়, অখান তো একবার চিন্তা কররায় না। তুমি আর কত শরম দিবায় আমরারে? আল্লায় যে আমার কপালো অত দুর্গতি লেখিয়া রাখছিলা, আমি কিতা জানতাম? অউ মানুষটা আমারে জ্বালাইয়া খাইলো, আইছি থাকি ই ঘরো জ্বালাইয়া খাইলো, একটা দিনও শান্তি দিল না। কিতা করমু গো মাই, আমারে অভিশাপ খান দিও না তুমি। দুষ তো আমি করছি, আমি আনছিলাম গো মাই। বাবা, অভিশাপ তোমার লাগতো না বা, আমি চুরি করলাম, আমি মাইর করলাম, অভিশাপ তো আমার। আমারে কোনটা ইচ্ছা, আমার চিন্তা ইচ্ছা কইলাম, তুমি আমার মুখ কান থাকি খালি চুরি কররায়, চুরি কররায়, ইখান যে বার কররায়, তোমার শরম করে না? ও ভাই, আ তো ভাই, ও ভাই, মারিস না, আর কত বেইজ্জত করতে। তুই মুখ বাজি করে, আব্বা, তুমি ইখান দেখো না নি? আরে বাবা, কি আঙ্গে যাইবো? মানষর কথা আঙ্গে যাইতো না। কি জাত কথা খান হুনতাম আমি, আর বেটে কথা, কি জাত কথা খান হুনতাম। আব্বা। তুই তো কিতা বেটি? আমি একটু হাসনাতর বাড়িত ছিলাম। এই বেটা, যা, কিলা অইলো? ও। তুমি একলা খান ইজ্জত মাররায়, বেইজ্জত কররায়। যেটা তো এবারে গাড়ি বালাই দিছো, ইজ্জত তো আর নাই, কাপড় নাই। এক কাম করিও, ভাইয়ে তো ইজ্জত মাররা, চুরি করিয়া। তুমি আবার অন্য কুনু লাখান আমার ইজ্জত খান হালকা করিও না। অন্তত পক্ষে একটা ইশারা সুনাম খান করতে দেও আমারে। যেলা যাইয়া তলে দিছে, ইয়া যাইবা, ওলা তলে দিছে, ইয়া। যেটা কর, করে, চুরি করিস না, আমি যেটা ও, হুনো, তোমার মা শুনো, যেটা কর, করতো, খালি চুরি করতো না, হুনো। আচ্ছা, যাও। ছোট আফা, তাড়াতাড়ি আইও গো। আচ্ছা। তোমারে যাতে আমার গিয়া তুকানি লাগে না। আচ্ছা। একটু জলদি আসবে তুই। বাবা, মেম্বাররে কইছিলাম, বুঝছো নি? কিতা কইছো? এখান সার্টিফিকেট দিত। কিতা বেটা? চুরি বা। মনে করো, ধরা খাইলে ওখান দেখাইলাম যে আমার লাইসেন্স আছে, আমারে কেউ মারিও না। গতরে তো লুলাই বেলাই দেবা। আর কিচ্ছু বাকি আছলো নি? না, আমি দিয়া, আমি দিয়া। না, আমি দিয়া। এই, ওখান তো আমি দিয়া। সার্টিফিকেট তো দরকার নেই। ও। আমি দেই। চেয়ারম্যান লগে পরিচয় আছে না? পরিচয় আছে, দিয়া। আচ্ছা। ও বেটি, আইয়া দাখান আছে, ওখান তো লইয়াও চাই যাও। আইয়া দাখান লইয়াও, আমি বাদ দে। যাকে লইয়া সার্টিফিকেট দিতে নাই দি। আর চুরি করা দেখছে দূর। আমি বড় মুসিবতর মাঝে পড়ছি গো ভাই, কই গিয়া যে বিপদে মরতাম, আমি নিজেও চিন্তা করি পাইয়ার না, আমি কি যে করি। হায় রে হায়, হায় রে হায়। মানুষে না বেচা যায়, না জবো করা যায়, গরু অইলে না বাছুর নিয়া হারা তুলিয়া যেখানে বেচি ফালাই দিলাই। আমি এক মুসিবতর মাঝে আপনে তো আমার দুখ কইরা, আমি কি কারে কইতাম? ওকে, ওকে। তুমার ভাই, আমি বিপদো পড়ি গেছি রে গো ভাই, আমি কিতা করতাম রে, তুমি কও, আমার কিতা করতাম? আমি সব মিলে থাকিয়া টেরছি, তুই না, যাও, গরু যাও, কিতা ফালাই দিবে খানো, কিতা ফালাই দিবে, আর কিতা উল্টা পাল্টা খাইবো। তুই না, মানিয়া যা, আগে ধরো ভাই। আমি বড় মুসিবতর মাঝে পড়ছি। কই গেলে কই যা মরতাম। এই কিতা ফালাই দিবে? এই! তুমার ভাইয়ে ই যে অবস্থা লাগাইছইন, কেমনে মুখ দেখাইতাম আর কেমনে তুমারে বিয়া করতাম? তুমারে কিতা বিয়া করা আমার পক্ষে সম্ভব? মাতো না কেনে? আমার ভাই কিতা তুমার বাড়িত যাইবা নি বিয়ার মাত লইয়া? ই অবস্থায় থাকলে তুমার ভাই? আচ্ছা, তুমি কও, আমার দুষ কিতা? আমি তো কুনু অপরাধ করছি না। দুষ তুমার নায়, দুষ তো আমার। আমি তুমারে বালা পাইছি দেখিয়া আমার সব দুষ। দেখো, আব্বাও বুঝাইরা, ভাবিও বুঝাইরা, একদিন ঠিক আমার ভাই ঠিক অইযিবো, তুমি চিন্তা করিও না। না, চিন্তা করতাম নায়, আনা চিন্তা করি বই থাকমু নে। আস্তা দুনিয়ার মানষে জানে তুমি চুরর বইন, তেরা চুরর বইন। আর তুমি ইখান বুঝো নি, আমি ইমনর ভাই, কিলা আমার ভাইয়ে মানিয়া নিবা তুমার লাখান চুরর বইনরে বিয়া করাইতা? এরে দেখো, তুমি আমার ভাইর লাগি খালি আমরার এতদিনর সম্পর্ক নষ্ট করিও না। আচ্ছা, তুমি আত ছাড়ো। কথা অইছে কিতা জানো নি? আমার তো সম্পর্ক নষ্ট করার কুনু ইচ্ছা নাই, আমি তো চাই না আমার সম্পর্ক নষ্ট করতাম, সম্পর্ক তো তুমার ভাইয়ে নষ্ট কররা। আচ্ছা, তুমি যে আমার ভাইরে আনরায়, আমার ভাই কিতা জানে নি যে তুমার আমার সম্পর্কর কথা? তাইন কিতা জানইন না, তাইন কিতা গুরা খাইন নি? ঘরো যে বিয়ার লাখ বইন এগু, ইগুরে যে বিয়া দেওয়া লাগবো, বালা মন্দ সম্বন্ধ আইবো, তাইন ইখান বুঝইন না? আসলে তাইন ইখান বুঝইন না, যদি বুঝতা তে তো তাইন চুরি করতা না। দেখো, তুমারে শেষমেশ কইরাম, তুমার ভাইয়ে যদি আর কুনুখানো চুরিত ধরা খাইবা বা চুরি করবা, তাইলে যেদিন ধরা খাইবা, ওদিন থাকিয়া তুমার আমার সম্পর্ক শেষ, আর কুনুদিন তুমার লগে দেখা অইতো নায়। এরে তুমি কিতা কইলা? তুমার কিতা মাথাত দোষ ধরছে নি? চুরর বইন আমার ভাইর লাগি আনিবো, তার লাগি কিতা কইন্যা নাম আছর? কইন্যা ই এলাকাত নাই, ই দেশো নাই। আচ্ছা, আমি বুঝলাম না, চুরর বইন অইছে তে কিতা অইছে? তাই তো আর চুরি করে না, হ্যাঁ? তাই তো বালা ফুরি, দেখতে কত সুন্দর, ভদ্র ফুরি। তার ভাই না চুর অইতে পারে, তাই তো চুর না। তাই চুর না, মাইনষে কিতা কইবো? মাইনষে কইবো চুরর বইনরে বিয়া করাইছে, মাইনষর কিছু মুখ দেখাইমু কিলা? চুরর বইনরে লইয়া আমি দিতাম। মানষর চিন্তা করিয়া লাভ নাই। আমরার ভালা লাগছে আমরার ঘরো লইয়া, ঘর অইলো আমরার, সংসার করবো আমরার ঘরো। মাইনষর কথা আমরা অততা হুনতাম কেনে? এরে হুনো, সমাজ লইয়া চলা লাগবো। সমাজ তুমার কথায় চলে না, বুঝছো নি? সমাজ সমাজর মতো চলে। তুমি দেখি তার কথায় গলি গেলায়। হে পাম দিছে আর গলি গেছো, নায় নি? ইখানো বিয়া করানি অইতো নায়। বালা জিনিসরে বালা নিরায় না, নানি? আর হে পাম দিত কিতা? হে একটা ফুরিরে পছন্দ করছে, ঘরো আইয়া কইছে, এর চেয়ে বড় কিতা অইতে পারে? যখন কলঙ্ক অইবো না, লইয়া যাইবো গি বাগিয়া, তখন শিক্ষা অইবো, তখন মানবায়। কিতা কইলায়? বাগিয়া লইয়া যাইবো? ইলা যদি নান কুনু অঘটন ঘটবো, তে মনো করমু তুমি লাই দিয়া তারে ইতা করাইয়া লইছো, বুঝছো নি? তুমারে ছাড় দিতাম না এক বিন্দু। আমারে ছাড় দিতায় না দিতায় কিতা, হে? তুমার ভাই কিতা ছুটো রইছে নি? হে বুঝদার অইছে না, তুমার কিতা মনো অয় না আমার তুমার কথা হে মানবো? হে যেখান বালা মনো করছে, অখানউ করবো। আমরারে যে কইছে, অখানউ তুমি সবুর করিয়া বই থাকো, বইয়া ইটা লইয়া একটু চিন্তা করো। এরে ফিরোজা, তুমার গেছ থাকি নানি ই কথাখান আমি আশা করছিলাম না, বুঝছো নি? আমার ভাই আমার কথা হুনতো নায়, তুমার কথা হুনতো নায়, তুমি বুঝাও না কেনে? তুমি যে তারে লাই দিয়া অতখান তুলছো, এর লাগি হে ইতা করবো, বুঝছো নি? হুনো, তুমি তারে বালাইলাই বুঝাইবায়, বুঝছো নি? তুমি যুদি না বুঝাও, তাইলে মনো করমু তুমি তুমার ভাইর চউখে তারে দেখো না। আমার ভাই অইয়া আমি যতখান বুঝরাম, তুমি তো ইতখান বুঝরায় না, কারণ তুমি পরর ফুড়ি। কিতা কইলায় তুমি? কিতা কইলায় ইখান? কিতা কইলাম? আমি পরর ফুড়ি? পরর ফুড়ি নায় তো কিতা? আস্তা সংসারটা ধরিয়া রাখছি আমি, আমি পরর ফুড়ি। আমি যুদি পরর ফুড়ি অইতাম, তুমার ভাই কিতা ইখান আমারে কইলো নে? হেরে আমি নিজে ভাইয়ের মতো দেখি, আর আজকে তার ভালার লাগি একটা কথা কইলাম, তুমার ভালার লাগি কইলাম, সংসারর ভালার লাগি কইলাম, আর তুমি আমারে পরর ফুড়ি কইলায়। এর লাগি চুরর ফুড়ি বিয়া করাইলিতাম, চুরর বইন বিয়া করাইলিতাম, এলাকাত মুখ দেখাইমু কিলা? তুমি বারাইয়া যাও, আমি সমাজো চলি, আমিও বারাইয়া যাই। মানষর মুখ দেখাই যাইতাম না। সমাজর মুখো চুন কালি দিয়া ফুড়ি লইয়া বাগিয়া যাক গিয়া, তাইলে ঠিক আছে। যাইতো আছিল না, তুমার কথায় যাইবো, তুমি তারে বুঝাইতায়। ইগুর লগ ছাড়তো, তারে বালা ফুড়ি বিয়া করাইমু। যত সব মাত। তুমি কিন্তু সব দোষ আমার উপরে দিলাইরায় এবং আমারে ছোট করি দেখরায়। আচ্ছা, আমার ছোট ভাই, আমি তারে অলা বালাইলে বুঝাইতাম। তুমি ভাবি একটা বালা করি বুঝাইতে পারো না? তুমি বুঝাইতায় বুলে পারে না রে ভাই, ই ফুড়ির লগ ছাড়, তোরে এর চেয়ে সুন্দর ফুড়ি, এর চেয়ে বালা জাগাত বিয়া করাইমু। এরে হুনো, বহুত তো সহ্য করছি, আর সম্ভব না। আমি কুনু ব্যাপারে মাততাম পারতাম না। তুমার ভাইরে তুমি বুঝাইও গিয়া, যাও। ও সোনা মাই গো, অখন মাততাম পারতাম না, রাইবারি করাত আইছিলায় না নি, অখন পারতায় না, তারে বুঝাইতায়, অখন বুলে ফাটি গেছে। আমি কিয় রাইবারি করাত আইছি? সংসার আমার, আমি মাততাম না, কে মাততো? কে, তুমি তারে বুঝাইতে পারতায় না? না, আমি পারতাম না। আমার লগে আবার মুখে মুখে তুমি বুঝাও গিয়া, যাও। এরে হুনো, তুমার ইটা কিতা সমস্যা? তুমি সব তো খালি তর্ক করো। আমি বালা জিনিস বুঝাই, তুমি কিলা বালা জিনিস বুঝো না? তুমি চুরর বইন করে বিয়া করাইতায়। চুরর বইন ওখানে, তাই তো বালা, তাই তো চুর না। চুরর বইন চুর অইবো। ও বেটি, লিমানি রে, ও না, উবাই, উবাই, উবাই। আচ্ছা বেটি, ওয়ালাইকুম সালাম। হুনছাইন রে পুত, এখান কথা কই চাচা। হুনো চাইন গো মাই, ও যে তুমি বিয়ার লাখ ফুড়ি গো মাই, কাইল বাদে পরদিন তুমার বাপে তুমারে বিয়া শাদি গাইতো। এখন কও চাইন রে মাই, বালা জাগা তনে সম্বন্ধ বিয়ার মাত কিলা আইতো গো মাই, কও চাইন তুমি বিষয়টা চাচা। চাচাজি, ইখান যদি আমার ভাই বুঝতা, তে তো আর তাইন চুরি করতা না। ও তো বেটি, তুমি কথার গুড়িত গেছো গি, বুঝিলিছো তুমি চাচায় কিতা কইতাম চাইরাম। চাচায় তুমার ভাইর কথাউ কইতাম চাইরাম রে পুত। তুমার ভাইর তো বেটি মাথাত ইখান তো একবারেউ নাই। হে তো আমি দেখরাম তারে লইয়া তার চিন্তা নাই বেটি, আর তুমারে লইয়া তো চিন্তা করবো দূরর কথা। তুমি শিয়ান সকল অইছো গো মাই, তুমার বাপর মাথার মাঝে এক বোঝা। প্রত্যেকটা মা বাপর মাথার উপরে বোঝা থাকে ফুরুত্তা শিয়ান সকল অইলে। এখন যদি ফুরুত্তা আরো গিয়া কুকাম করে, ইগুরে বিয়া শাদি দেওয়া যাইবো? তুমি শিয়ান সকল অইছো বেটি, তুমারে লইয়া তার চিন্তা থাকতো আছলো নে, হে কাম কাজ করতো আছলো, তুমারে বালা জাগা তনে সম্বন্ধ আইনিয়া বিয়া দিতো আছলো। ইতা চিন্তাধারা না করিয়া গো মাই, হে কিতা করে? দুই দিন বাদে বাদে চুরিত ধরা খায়, দুই দিন বাদে বাদে চুরি করে। ই জিনিসটা কেনে করে রে পুত? তুমরা একটু বুঝাও না নি তারে। চাচাজি, আব্বা, ভাবি, আর আমি তো আছি। কত বুঝানি বুঝাই, কিন্তু তাইন তো আর বুঝইন না। কার বুঝ কে বুঝতা? আচ্ছা গো মাই, বুঝলাম বালা, বালা জাগা তনে সম্বন্ধ আইলো। তুই যাই হোক, এক যারা সুন্দর সান্দর আছত, বালা জাগা তনে সম্বন্ধ আইবো। বালা জাগা তনে সম্বন্ধ আইবো কুনানো বেটি? আইবো তো গাঁওত। আর গাঁওত আমাইয়াও নু বেটি যাচাই মাচাই কইরা আর খবর পাইলিবো তোর ভাই চুর, তুই চুরর বইন, আর বিয়া শাদি অইবো ইখানো। জি অয় চাচাজি, কিতা করবা? আমার নসিবে যেখান আছে, ওখানো অইবো। আমার লাগি খালি আপনে দোয়া করবা। দোয়া আছে রে পুত, তুমার লাগি চাচার দোয়া আছে বেটি, দোয়া করি। চাচার কষ্ট লাগে বেটি তুমার লাগি, অউ যে তুমার মা তুমারে ছোট থইয়া রে মাই মরছে, চাচার চকুর দেখা, চাচার কষ্ট লাগে, কিন্তু তার তো কষ্ট লাগে না রে মাই তুমার ভাই। আমারে এদিন কিতা কয় জানাই নি বেটি, এদিন যে চুরিত ধরা খাইছলো অউ ইমনারা বাড়িত, আমিও দুই চাইরটা মারছি রে মাই, আমার খুব কচকচি করছে মারা বাদে। আমারে কয় আমি তারে চুরির বুলে লাইসেন্স লইয়া দিতাম ইউনিয়ন অফিস তনে, চেয়ারম্যানর মাধ্যমে। আমার মেম্বারি যাইবো কিনা নি বেটি কও চাই? জি, চাচাজি। ই বেবাটে ইখান আমারে কইলো কিলাখান বেটি? তার মাথাত এক জারা গিলা নাই, এক জারা মগজ নাই মাথার মাঝে। চাচারে কয়, চাচায় বুলে লাইসেন্স লইয়া দিতা। আচ্ছা রে পুত, তুমার লগে ইতা হকলতা মাতিয়া লাভ নাই। যাওগি বাড়িত যাইতায় তুমি। জি, চাচা। আচ্ছা, যাওগি রে পুত। চাচার দোয়া আছে, দোয়া করমু নে চাচায় তুমার লাগি। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম, ওয়ালাইকুম সালাম। আয় রে, আয় রে। কত সুন্দর ফুড়িগুতা, ফুড়িগুতার লাগি কষ্ট লাগে রে। এ তো আরামজাদায় বুঝে না রে। শিয়ান সকল বইনগুতা বিয়া দিত। এরে, কই যাও? আশ্চর্য। কই যাও? বুঝা যায় আমি গোটাই চুরি করি পারি, ইটা কোন ধরনের একটা মাত মাতি? তুমি কই যাইরায়? চুরি করার কথা আমি তুমারে কইছি নি? তুমি কই যাইরায়? দোকানো যাই। কই যাও? কিওর দোকানো? ডেইলি ডেইলি দোকানর কথা কইয়া কই যাও? এই তোর সমস্যা কোন জায়গায়? আমি এটা জিনিস বুঝি না। আমার সমস্যা আবার কোন জায়গা থাকতো? তোমার সমস্যা কোন জায়গা? হ্যাঁ? আব্বায় কইছইন ঘরর বাইরে তুমি বারইতা না। তুমি কিতা রুজি করি আনরায়? আমি কিতা গরু নি, গরু মানে রাখিতে? হ্যাঁ? দেখো না। আমি কিতা বাজারে বাজারে যাইতাম না নি? ও, লাগে তুমি রুজি করাত যাইরায়, আমি তোমারে ছাড়িয়া দিলাইতাম। আব্বা আইলে কইও, আব্বা আইলে কইও, বাজার খান। আমি কিচ্ছু কইতে পারতাম না, তুমি ঘরো যাও। বাইরে আজ তুই যে মনটা কিতা কইবে, কিল মারি আর মারি ফালাইবো জানোস নি? তুমি তো অতাই চিনছো, আর কিছু চিনো নি। হেদিনকু ইলাখান বাজারর কথা কইয়া বারইছলা, পরে কি কই গেলে? চুরি করাত গেলে, উত্তম মাধ্যম খাইয়া আইলা, তারপরে তোমার হায়া অয় না? না, আমার হায়া অয় না। তুই আমারে হায়া হিকাইয়া দে, হিকাইয়া দে বে, বউয়ে হায়া হিকাইয়া দে আমারে। ব্যারিস্টারগিরি দে, অনো দে, দে, দেখাই, দেখাই। আবার কি? এই, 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 তোমার খালি চুরির নেশা না নি? হ্যাঁ? তোমার আব্বা আইলে তারপরে তুমি বাড়ি থাকি বারইবা, এর আগে বারইবা না। ওরা মারিয়া। দেখো না, না। অত বড় সাহস কিতা? হ্যাঁ? তুমি আমারে মারি দেও। তুই জামাইরে কিলা ধরলে? তুই কিতা করতাম? ওই না, যাই না, চুরি করা। আমি চুরি করা যাইতাম, তোরে কইছি নি? চুরি করা যাইতাম, তোরে কইছি নি কিন্তু? তুমি বাজারর কথা কইয়া কই যাও? বাজার, অখন বাজারো যাইতাম, অখন কইতাম। তুমি বুঝছো তা নি? হ্যাঁ? আমি কইছি তুমি যাইতে পারতা না, আব্বা আইলে তারপরে তুমি ফানুয়া কিচ্ছু লাগবো নি। কিচ্ছু লাগতো না, আমি কইলাম যে কিচ্ছু লাগতো না। যা বল, টিকলি মারি ধরি মারি, মারি। তুই থামাও, আমি যে কইলাম উঠিয়া যাওয়া লাগতো না। আঙ্গুলো ধরছত নি? অখন তো আঙ্গুলো ধরছি, পরে কি গলার টিকলি মারি ধরবো। তোর বাপর মতো মার, তুই টিক মার, মার, টিক মার। এরা খানো আমার চালাই আমার, তো বলছে। টিকলি মারি ধরি আমি মারি, জানোস নি? হ্যাঁ? আল্লাহ। তো মাথা ছুঁয়ে কইলাম। খালি বাজারত যাইমু, টুপ করি যাইমু, আর টুপ করি আইমু। সকালে যেলা শীতর পানিত মানষে নায়, টুপ করি এক ডুব দেয়, আর টুপ করি উঠে, কলা। ঠিক আছে? তোমারে বিশ্বাস করতাম কিলাখান? লাগবো নি, পানি কিছু লাগবো নি? কিচ্ছু লাগতো না, সই সালামত থাকবো, ঘর খানো আইও। গে, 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 মানুষ তো নাকি? হ্যাঁ? ভাবি, বুঝলাম না, ভাই দেখি বারাই গেলা, তাইন কই গেলা? ও তো আর কই, বাজারো গেছইন। আব্বা নু তোমারে না করছইন, তানরে বারাইতে দিতা না। আমি কিতা করতাম? আটকায় তো রাখতে পারছি না। পরে মানুষ আমার মাথা ছুইয়া কইছইন যে ইতা আর করতা না। অখন আমি কিতা করতাম? কত বিল কইছইন লাখান বান্ধিয়া ধরিয়া রাখমু। না জানি আমরার লাগি আর কুন বিপদ টানিয়া আনরা তাইন। আচ্ছা ছোট আফা, তুমি কই গেছলায়? হ্যাঁ? না তোমার ভাইর লাখান তুমিও একটা বেড়া চেড়া লাগাইরায়। ভাবি, আমি আর কিতা বেড়া লাগাইতাম? আমার ভাইয়ে আমার কপালো যা বেড়া লাগাইছইন, অনো আমি তুষ্ট। বুঝলাম না, তোমার আবার কিতা অইছে? ভাবি, আমার আবার কিতা অইতো? ভাইয়ে যেন চুরি কররা, অখন তুমি দেখরায় না নি? ও, বুঝছি। এই যাও করো। আমি তোমার ফুয়ারে বুঝাইতে ভাই, কম বুঝাইছি। আর কম বুঝাইরামও না। অউ যে এলাকার চুরির ধরা খায়, আমি এলাকার শাসক হিসাবে, এলাকার মেম্বার হিসাবে শাসন করি, মারি ধরি। আবার মাইরিয়াও আবার কষ্ট লাগে ভাই, বুঝছো নি? হেদিন তারে আমি বুঝাইলাম, কইলাম, "দেখ বেটা, তোর বইন এগু শিয়ান সক্কল অইছে, ইগুরে বিয়া শাদি দিতে।" হে তো এক যারা বুঝাতও নায়, তার মাথাত ইতা নাই তো, তার যে ঘর, ফ্যামিলি, সংসার আছে, তুমি যে বাপ আছো, ইতা তো তার মাথাত নাই। ওবা মেম্বার সাব, আমি আর কিতা করতাম ভাই, কউক্কা চাই। আমার কিতা করার আছে? অনে ফুয়া তো আমার, জবো করতাম তো আর পারতাম নায়। ত্যাজ্য পুত্র করি তো দিতা পারতাম নায়। শাসন তো কম করি না ভাই, করি তো। কিন্তু ফুয়ার মাথাত ইখানতা নাই যে আমার বাপে ইজ্জত বাঁচাইতা কিলা, বাপে কিলা মুখ দেখাইয়া আটতা। ঘরো যে আরো মানুষ এগু আছে তার বইন, ইগুতারে যে কিলা বিকাইতাম বা কিলা এখান বালা জাগা দিতাম, ইতা চিন্তা তার মাথাত আছে করি আমার মনেও অয় না ভাই। আমি থাকিয়া ঠেকি গেছি ভাই। ইস, কদরিস ভাই, তুমাতানর ফ্যামিলি বায় চাইলে রে বাবাই দুঃখ লাগে রে বাবাই। কত সুন্দর একটা ফ্যামিলি, একবারে গুছাইল। আর অউ ফ্যামিলিটার হাল ছাড়ছে হে। এখন ফ্যামিলির হাল ধরতো আছলো, ফ্যামিলির সুখ শান্তি চিন্তা করতো আছলো, রুজি রোজগার করতো আছলো। আর হে কিতা করে? ভাই রে বা, ভাই বিশ্বাস করতা নায় ভাই। তারে আমি কইছি রে বাবা, তুই নমাজ পড়, আর ঘরখানো থাক, আর আল্লাহ বিল্লাহ কর বাবা, তুই কুনু কাম কাজ করা লাগতো নায়। আমার বাপে যেতা জুড়াইয়া গেছলা, অতা এখন আমি জুড়াইয়া রাখছি, কইছি, "দেখ, তোর দাদার সম্পদ আমি জুড়াইয়া রাখছি, আমি জুড়াইতাম কই তোরে, আমি তার তরে তো বেসাত খুয়াইলিছি, অউ বন্দে ফাতে জমিন ভাগি দিছি ভাই, অউ চাইরটা আমার চাইর কুনা করি আমায় দুই কুনা দে তারা দান, অগুনতা আমি পাই আর খাই, আর কিতা করতাম ভাই, কুনু কাম কাজ করবার দিরাম না, আমি তো চউখ মেলা তাকিয়া দেখছি ভাই, খালি, খালি ফুরি গুটা লাগি দেখছি আমি।" না, আমি তো অখানও কইতাম চাইরাম যে তুমার যেতা আছে বন্দেদি যাও আল্লায় দিছইন টুকটাক আছে, অতা যুদি তুমার লগে হে দেখাশুনা করতো, তুমার ফ্যামিলি তো সুন্দর চলতো। ইতার যেমন হে সকলতার লগ একবারে ছাড়ি দিছে, ফ্যামিলির লগ পর্যন্ত ছাড়ি দিছে। চাইরা কিতার লাগি ভাই ই চুরি চুচামি খান করতো? ই বয়সো, আমার ই বয়সো আমি চাই না। কে চায় না কও চাই যে তার ফুয়ায় রুজি করি আনো। আইয়া সারাদিন আইয়া বাপরে তুকাও। বাপরে লইয়া, বউরে লইয়া, যেবা যারা আছো, তারারে লইয়া খাইয়া আরাম আয়েশে দিনটা কাটাও। কিন্তু আমার ই আশা পূরণ অইছে না ভাই। আমি একু সম্পদ জন্ম দিছি ভাই। আমি দুনিয়াত থাকাত যে মরা বালা, আল্লায় আমারে কেনে নেইন নাই। বুঝছি, নিজেও একটু সতর্ক অওয়ার দরকার। বুঝছো নি কদরিস ভাই? আমার চকুর সামনে আমার এলাকাত যেটা ঘটনা ঘটের, আমি চকুর সামনে আছি, এর লাগি তারে বাঁচাইয়া দিলাইরাম, তাবা চড়, তাবা দুইটা মাইরা বিদায় দিলাইরাম। ধরে গেছি, সোনার চোর। ওই যে, ওই যে, ওই যে, ওই যে। ও ভাই রে, ও ভাই রে, ও ভাই রে, ও ভাই রে। নাতে নাতে ধরেছি, মারিও না, মারিও না। মারিও না। তুলো, তুলো। এ বেটা, কিতা করছে বে, কিতা বে? আগুয়া বা চাচা, আইজ ধরি নিছি। আইজকু কিতা বে, আবার কুন্তা করিলিছে নি? কুন্তা করতো কিতা বা, রড লইয়া যার কি? রড লইয়া গিয়া হারছিল বা। কিতা করছো তাই? আইজ আবার, আইজ আবার কিতা করছো? মার। আইজ, আইজ, ও ভাই, তুমি ভাবির উপরে বেজার অইও না। আমার যতটুকু করার আমি ততটুকু করছি। আমি কোনোভাবেই তোমার ভাইরে বুঝাইতে পারছি না। এখন এই জিনিসটা লইয়া যদি আমি আর বেশি মাতাত যাই, তাহলে আমার সংসারে অশান্তি অইবো। কেনে ভাবি? কেনে তুমি বুঝো না নি, তোমার ভাইয়ের এক কথা যে চুরের বইন চুর। এখন তোমার ভাই এখন চুরের বইন চুর, আমি তো কোনোভাবে বালা করতে পারলাম না ভাই। আমি তো চুররে লইয়া সংসার করতাম না, তাইর ভাই চুর, তাই তো আর চুর নায়, আমি তাইরে লইয়া সংসার করতাম। ইখান তো আমি বুঝলাম, কিন্তু তোমার ভাইয়ে তো বুঝের না, তোমার ভাইরে তো কোনো লাখানে আমি বুঝাইতাম পারলাম না। যেলাউ অউক, আপনে বুঝাউক্কা ইখান। ভাই, আমি ই ব্যাপারে মাততাম পারতাম না, তোমার ভাই ই ব্যাপারে মাততে গিয়া আর আমার সংসারে অশান্তি করে, সব ব্লেম আমার উপরে দের। ভাবি, তুমি তাইন চাও নি আমি একটা অঘটন ঘটাইতাম আর ভাইর মুখো চুনকালি পড়তো? ছোট ভাই, ই কিতা মাতো তুমি? তোমার ভাই যেখান কর, ইখান তো তোমার বালার লাগি কর, তুমি তো ইখান বুঝতায়। ভাবি, তুমি তাইন তোমার তানোর খান বুঝরায়, আমার খান বুঝরায় না। আমি কিলান বুঝাইতাম যে আমি কারটা বুঝলাম, কারটা বুঝাইলাম না, বুঝলাম না। আমি তো কি এই, তুই কিতা হালত লাগাইছস? তুই কিতা পাগল অই গেছস? তোর যেতা মনে চায় অতা কররে। অখন করে চুরর বইন বিয়া করিলতে। তোরে অত করি বুঝানি অর, আমি চাইছিলাম ই বিষয় লইয়া মাততাম না। তোরে অত করি বুঝানি অর, তুই বুঝস না। ভাই, যে অপরাধ করছে, হে অইলো অপরাধী। যে অপরাধ করছে না, হে তো অপরাধী নায়। ছোট ভাই, তুমি ই কিতা মাতরায়, হে? তোমার বড় ভাইর মুখর উপরে তর্ক কররায় তুমি? এরে, ইতা লকম কে বাড়াইছে? তুমি লকম বাড়াইছো, আর অখন আইয়া শাক দি মাছ ডাকতায় পারে না নি? ও দেখলাই ছোট ভাই, তুমি কিতা করো? বড় ভাইর মুখে মুখে তর্ক করো না। ভাবি, আমি যে সিদ্ধান্ত নিছি, অউ সিদ্ধান্ত তো আমি অটল। দেখরায় নি, তার কত বড় সাহস, হে কর তার সিদ্ধান্তে অটল। এই, তুই কিতা ই বাড়িত থাকতে চাস না? থাকতে চাস না ই বাড়িত? আমারে কিতা বার করিলাইতায় নি? বার করি যত দিলাও। দেখরায় নি, মুখে মুখে তর্ক করে। তুমি না নি, তারে লাই দিয়া দিয়া মাথাত তুলছো। অখন মাথাত লামাইতে পারবায়? দেখরায় নি, হে কিলা মাতের? কেন বড় ভাই, ভাবি, এই, তুমি কিচ্ছু মানো না তুমি। ছোট ভাই, চুপ করো না কিচ্ছু মানি না মানি। অয়। তোর কথা মানিলেও ভাই বালা না নি? চুরর বইনরে বিয়া করাইলে ভাই বালা। সমাজো মুখ দেখাইতে পারবে? আমরা সমাজো মুখ দেখাইতাম পারমু? তুমি যদি ইখান মানো না, তে আমি বাড়িত থাকতাম না, কিচ্ছু করতাম না, আমি গেলাম। ছোট উফ, এরে, তোমার কারণে আমার ভাই অত বড় বিয়াদব অইছে। নাইলে কুনুদিন আমার মুখে মুখে তর্ক করছে না। ও তো ঘুরি ফিরি আমার কান্দাত আইলা। তোমার কান্দাত আইমু না? তোমার সামনে তো দেখলে তোমার ভাই যে কথা হুনের না, আমিও তো বুঝানির চেষ্টা করলাম। তুমি বুঝানির চেষ্টা করলায় কই? তুমি তো তারে লাই দিয়া দিয়া মাথাত তুলছো। হে কত বড় বিয়াদব অইছে, মুখে মুখে তর্ক করে। হ্যাঁ? হেও দোষী আমার, তুমিও দোষী আমার। এরে, তুমি আমারে ভুলি যাইতায় না? আচ্ছা, ভুলি যাও, সমস্যা নাই। তুমি যদি আমারে ভুলিয়া সুখী থাকো, তে থাকবায়। কইলাম তো, যদি তুমি আমারে ভুলিয়া সুখ পাও, তে থাকো না, সমস্যা কিতা? দরকার নাই আর আমার। সত্যি যদি তুমি আমারে বালা পাইতায়, তে কুনু সময় ভুলার কথা কইলায় না, বুঝছো? কারণ তুমি তো আমারে বালাই পাইতায় না। ভাই, ও ভাই, কিতা অইছে তোমার? ভাবি, ভাবি, কিতা বে লিমা? দেখো না, ভাইসাব, কিতা অইছে? ও ভাইসাব, কিতা অইছে তোমার? কিতা ভাই, তোমার ইতা কে করছে? ও ভাই, হ্যাঁ? কিতা অইছে? মাথা কিতা অইছে? মাথা কিতা লাগি? তোমারে আমি আর কত করি বুঝাইতাম, হ্যাঁ? তুমি না আমারে অত করি কইয়া গেলায়, মাথা ছুইয়া কইয়া গেলায় যে তুমি বাজারো যাইরায়। ইটা কিতা অবস্থা? হ্যাঁ? তিনটা রডর উপরে লুবো করি লিছিলাম, তিনটা রড লম্বা লম্বা আছিল। খারাপর উপরে দেখিলিছি। তুমি কুনু সময় ঠিক অইতায় না। তুমি আমার মাথার কসম কাটিয়া গেছলায়, তুমি কিতা ইখান ভুলি গেছো নি? অইছে, ইতা বউত মানষে কসম কাটইন, এরলাগি ইতা মানুষ মরি যায় রে। কসম তুলিয়া নিলাম কি? কসম কিলা তুলইন গো, কিলা তুলইন? কিলা তুলইন জানি না। চেষ্টা করছি। চুরি করতে করতে তো আমারেও ছাড়ি দিছো। আর আব্বারে দি কিতা করতায়? আব্বার মান সম্মান আর রাখলায় নি? আব্বার আয়ু থাকতে আব্বারে তুমি কবরো দিলাইরায়। ও মেম্বাররে ভোট দিছি, একবারে জলো দিছি ভোট। কত জোর করি কইছি বুলে, আমার একটা চুরির সার্টিফিকেট লইয়া ধরো বা। যে কেউ ধরলে অন্তত দেখাইলা পারে যে আমার চুরির অনুমতি আছে। মাইরুরে একটু কম মারলো নে মানষে। কিতা করমু? বুঝছো নি? ইটা কিতা মাত মাতরা, হে? ইটা কিতা মাত মাতরা? সার্টিফিকেট অইলে দেখাইলাম নে যে আমার একটা লাইসেন্স আছে। সার্টিফিকেট না নি? ইটা কোন ধরনের মাত? সরকারে তোমার চুরর লাগি সার্টিফিকেট দিব নে? সরকারে দিত নে, চেয়ারম্যান দিত। কিতা বেটা? আর কিতা অইতো আব্বা? সকালে বারইয়া গেছইন, আমার মাথার কসম কাটিয়া আছে, বাজারো যাইরা। ইটা আর করতা না। ও তখন আমার মাইর খাইয়া আইছইন চুরি করাত গিয়া। ও বেটি। আব্বা, টুয়াটা পড়ি গেছে বেশি জাগাত। দেখা না, তার ও নাকটা কাটি ফালাই দেই। লাল ইটা দেখে আমার আর বরদাস্ত অর না। তার নাক লাল, আর আমি বুঝাইলাম যেমন, আমার কইলজা কিগে লাল করি ফালাই দিছে। আমার আর বরদাস্ত অর না, বেটা, তুই কিতা করতে আমারে? আমারে মারিলা, তোর রাগ বাপর, আমারে মারিলা, আমারে মারিলা, আমার আর বরদাস্ত অর না। আব্বা, তুমি শান্ত। আমার আর বরদাস্ত অর না। কত বেড়ালে এবারে, আব্বা? আমার আর বরদাস্ত অর না, আমি কিতা করতাম? আমার কুন্তা করা যায়। আমি তো আমার উপরে বিশ্বাস রাখো, আমি খাইয়া মরি যাই। আমি রাস্তাঘাটে আটরাম, আত্মীয় স্বজনের গেছে আটরাম, প্রতিবেশীর গেছে আটরাম, আমার ফুরি বিয়া দিতাম। মাতে বুঝা যায় কি? আমার ফুয়া চুর, চুরর বইন। আর আমার ফুরি বিয়া ঠিক না। আর তো বিয়ার মাত তুই আইতো চাইতো। আমি বড় মুসিবতর মধ্যে আছি। এ তুই কুন্তা খাইয়া মরবে, তাতে মাত তো দেবার হইয়া যা। তুমি আর আমার বিয়ার লইয়া চিন্তা করিও না। মনো করিও তোমার ফুরি মরি গেছে। যে ভাইয়ে তার বইনর চিন্তা করে না, তুমি আর কারে কিতা বুঝাইরায়? এ বইন, ও বইনটা তো বড় অইছে, বিয়া দেওয়া লাগবো। বইনরে, ঠিক আছে, তোর কারণে আমি পারমু ছাড়তাম ইনশাল্লাহ। কইলাম তো, তোর কারণে ভাই চুরি ছাড়ি দিমু। সত্যি ভাই, তুমি ছাড়বা? ও বেটা, তুই হাছা কইলি চুরি ছাড়ছি। আমি বাবু ইয়া তোর পাও ধরবো। আব্বা, আব্বা, পাও ধরা লাগতো না। আব্বা। তুই ছাড়ি দে, তো আমার তো বিয়া দিতে হবে, আমার তো বিয়া দিতে। আমি জানতাম আব্বা, আমি তোমার তান একটা বুঝে গেছি ফুয়া। আমি যেটা কাম করলাম, এটা আপনারা না শান্তিতে ঘুমাইতা পাররা, না ভাত, চাইরটা ভাত শান্তিতে খাইতা পাররা। আমি জানি তো, আমার বইনর কত বিয়ার মাথায় আমার কারণে সব যাই, মানে, ও তো কেমন বইন হইয়া। যাও রে বাবা, কথা বুঝছস তুই? আব্বা। কথা বুঝতে পারছিস তুই? আব্বা, আমরা ইমন ভাইর বাড়ি যাইতাম। যাইতেছি। সব অনেক জিনিস আমি জানি, ওখানে গিয়ে মাতবো। সব চিন্তা ভাবনা লেখাও। এই, ঘরে থাকিস। চিন্তা করিস না। চিন্তা করিস না। পয়লা দোয়া করি। আব্বা। আও। আব্বা। কিতা লাগি বেশি লইয়া আইবা আমারে বউতাই। আচ্ছা, যদি ইমন ভাই। ইমন ভাই। ভাই। একটু বারে বারে। কে? আমি তেরা মিয়া। তেরা মিয়া, তুমি কিতার লাগি আইছো? আর তুমি ই কামটা কিলা করলায়? উঠানোর মাঝে রডগুন রাখা, তুমি নু কথা দিলায়, কিন্তু তুমি আর চুরি করতায় নায়, আবার চুরি করার কথা দিলায়। আর নাকো কিতা অইছে? ও ভাই, ও তো রড কুনটা নিতামও পারছি না রে ভাই। খাড়া খাড়া তোমার ও দুইকে ধরি দিছে, ধরিয়া তো নাকও ফাটি ফালাই দিছে রে ভাই। মারবো না নি? তুমি কামটা কিতা করছো? তুমি হিদিনকু মেম্বারর সামনে কইলায় তুমি ইতা আর করতায় নায়। ও দেখো তুমি আবার আইও চুরিত। আচ্ছা ভাই, অখন কিতার লাগি আইছো? ভাবি, ইমন ভাই, আমার তো একটা মাত্র বইন, বিয়ার উপযুক্ত। বিয়ার মাথায় বিয়া অয় না। কেন অয় না? আমি চুর, চুরর জানিও নি কেউ চুরর বইনরে বিয়া করতে চায় না, বুঝছইন নি? ইখান বুঝো নি তুমি, জানিও নি কেউ চুরর বইনরে বিয়া করতে চায় না? ভাই, আপনার ভাই আমার বইনরে ভালা পায়। ভালা পায় তো আমি জানি, কিন্তু আমার ইচ্ছা আছে তোমার বইনরে আনলাম না, তুমি যদি চুরি ছাড়ি ভাই, আমি ছাড়ি দিছি ভাই। ইমন ভাই, আপনার পাও খান্তা ধরি কইরা, বিশ্বাস করুন ভাই। পাও ছাড়ো, পাও ছাড়ো, পাও ছাড়ো। আমার বইনে যখন আমার বাপরে কইছে, "আব্বা, মনে করো তোমার বইন নাই, মরি গেছে।" ভাইয়ে যখন বইনরে ভুলি গেছে, মনে করো, আমার কলিজাত লাগছে কথা আনতে। আমি তোমারে ওয়াদা দিলাম ভাই, বিশ্বাস করো। ওই তো চুরির নাম থাকবো তেরা মিয়া চুর, বিশ্বাস করো, নয়া করে তেরা মিয়া চুরি করতো নায়। আরে, তোমার কথা বিশ্বাস করতাম কিলা, অখান তা কও। আচ্ছা, চাচাজি কউক্কা চাই, বিশ্বাস করতাম কিলা তার কথা? এখন কথা কই, চাচা, চাচা কথা আনতে মান ভাই। তুমিও রে বাবা, আমার আরো ফুয়া। বাবা রে, আমার ফুয়া যেহেতু তার মনর ইচ্ছাতে আইছে, তে মনো লও রে বাবা, আমার ফুয়া আর চুরি করতো নায় রে বাবা। মাসো 12 মাস এক লাখান যায় না। বাবা রে, ও ফুত, আমার ফুয়ার কথা খান একটা আমলো নেও। আর আমি যে বিষয়টা হুনছি অখন আর জানি হুনি না রে বাবা। আও বিষয়টা একটু আমলো নেও গি রে ফুত। মনো লয় ভালা অইবো, ওটা একটা সুযোগ তো আমার ফুয়া। একটা মানুষ যেহেতু নিজ ইচ্ছে ভালা অইতে চায়, তুমি ইখান চিন্তা করিয়া দেখো। আর তোমার ভাইর কথা তো তোমার চিন্তা করতে অইবো। তেরা মিয়া, আমি কিলা বিশ্বাস করতাম রে ভাই, তুই দিলে ছাড়ি দিবে? তুমি যদি ছাড়ি দেও, তে আমি চিন্তা করি দেখতাম পারমু। ইমন ভাই, আমি মানুষ চুর অইতাম পারি, সপ্তাহ পরে তো আমি এলাকার, এরপরে আমারও তো একটা মন আছে, আমার আপন একটা বইন। অনেক সময় মনে করি ছাড়ি দিমু, ছাড়ি দিমু। আমি খুব গভীরে আমার বইনর কথা খান্তা চিন্তা করছি না। যখন আজকে আমার বইনে আমার সামনে কর, "আব্বা, মনে করো আমি মরি গেছি", তখন আমার কলিজা টাক্কা দিতেছে। বইনর মায়া ভাইয়ের প্রতি, ভাইয়ের মায়া বইনর প্রতি। আমার বইনর কসম দিয়া কইলাম, আর চুরি করতাম না ভাই। আমার বইনরে তোমার ঘরো স্থান দেও। আমার ফুয়ায় কিতা কসম খাইছে হুনছো? বাবা, একবার সুযোগ দেও না। দেখো না, দেওয়া যায় নি রে পুত। একবার সুযোগ দিলাও, আমারও সব ঠিক অই যাইবো। দেখো তেরা মিয়া, আমি তোমারে একবারে লাস্ট বারর মতো কইরাম, তুমি চুরি ছাড়ি দেও, আমি তোমার বইনরে আমার বাড়িত আনি দিমু। আলহামদুলিল্লাহ, আমি মনে করে ছাড়ি দিছি। আলহামদুলিল্লাহ।